రెండేత గేదండి ఇది. రెండేత పెయ్యండి. అదిగోండి కరెక్ట్గా నిన్న సాయంత్రం వినిందండి. ఇది జునుపోలండి. ఇంకానే చూసుకోండి ఒకసారి. గేదె నాడింగ్ కానీ సొన్నతీరు కానీ పడంకొట్టి కానీ చూసుకోండి. రెండేత పెయ్యండి. ఇదండి తోడు. ఇదండి ఇది రెండేత అండి. ఇది వినేసిందండి. మంచి జాతి గేదండి. మంచి ముర్రా జాతి గేదండి. ముర్రా జాతి గేదండి. ఇది కూడా సొన్నతీరు కానీ బుర్ర నాడింగ్ కానీ చూసుకోండి. ఇది రెండేత పడ్డండి. ఇది కూడా అలాగే ఉంటుందండి గేదె. మంచి జాతిలో గేదండి ఇది. సబ్స్క్రైబ్ చేసుకోండి అప్పారావు డైరీ ఫామ్.